เอามาเบิ่งตอนก่อข้องพี่น้อง ตอกที่เฮามัก ข้องปอกห้า ความยาวของตอกสั่งก็อยู่ที่ 83.7 ความยาวของตอกสั่งอยู่ที่ 83 เซน 83.7 เซน ตอกสั่งแข็ง ตอกสั่งมันแข็งครับ ตอกสั่งแข็ง เจ็บเล็บมือ สานให้มันได้อยู่ซะก่อน ให้มันอยู่ตัวซะก่อน เฮาจะค่อยสิสานออกไปข้างละ นับไปข้างละ 6 เซนก่อน เฮาสิเอาตอกสั่งข้างละ 14 เฮานับไปข้างละ 6 6 กับ 12 ข้างละ 6 ก็สิเป็น 12 เซน เฮาก็ใส่ตอกซ้อนเข้าไปอีกข้างละเซนก็สิเป็น 17 พอดี ก็สิเป็น 14 พอดี 12 แล้วก็ใส่เข้าไปอีกข้างละเซนก็สิเป็น 14 โอ้ย หลงหน้าหลงหลัง หนึ่ง สอง สาม สี่ หน่วยนี้เป็นหน่วยที่สองของชุดนี้ สานแล้วเป็นหน่วยหนึ่งละ หน่วยนี้เป็นหน่วยที่สอง หนึ่ง สอง สาม สี่ ห้า หก เฮาก็สิใส่ไม้ตอกป๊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 อกเอาจัด เวลาเฮาจัด เพราะว่าเฮาใส่มือจัดมันจัดบ่เข้า ตอกแข็ง ก็ว่ามันเฮ็ดอ่อนไว้อยู่ แต่ว่าเวลามาสานแล้วมันก็อยากแข็งแหน่ หนึ่ง สอง สาม สี่ หนึ่ง สอง สาม สี่ ห้า หก ฉีดน้ำใส่จักหน่อย มันจัดดี เวลาเราจัดมันแล่นออก หนึ่ง สอง สาม สี่ ห้า หนึ่ง สอง สาม สี่ ห้า อีกเส้นหนึ่ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 โอเค เหลือข้างนี้บัดนี้ ข้างนี้ก็สานออกไปหกเส้น หนึ่ง สอง สาม อีกสามเส้น อีกเส้นหนึ่ง ครบ วันนี้เรา ก็เอาก้น เอาขนาดก้นมันมาแทก ก้นมันสิส่ำนี้ เอาหมายก้นมันไว้ ก้นของสิประมาณนี้ เอา นี่ เอามาร์กเคิ่งกลาง มาร์กเคิ่งกลาง ฮอยสอมาร์กเคิ่งกลาง มาวางใส่เส้นตอกที่เฮาก่อ แล้วเฮามาร์กเคิ่งกลางไว้นี่ แล้วเฮาก็มาขีดส้นไว้ ข้างนี้ก็คือกัน ข้างนี้ก็เอามาร์กเคิ่งกลาง มาร์กเคิ่งกลาง ปึ๊บ เส้นไว้ อันนี้เฮาก็ขีดไว้ ตอก ตอกสั่งนี่ ตอกสั่งเฮาสิกำหนดให้มันอยู่ในกรอบนี่ ข้างนี้ได้ตอกเข้า อยู่ในกรอบสี่เหลี่ยมที่เฮาขีดไว้นี่ มันบ่อยู่ เฮาก็สีดน้ำใส่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด โอ้ มัน 7 เซนเป็นตัวนะ ข้างนี่ก็สมพอ หนึ่ง สอง สาม สมพอแม่น หนึ่ง สอง สาม สี่ ห้า หก เออ หนึ่ง สอง สาม สี่ ห้า หก หนึ่ง สอง สาม สี่ ห้า หก นี่มันจะค่อยแม่น อันนั้นมัน 7 เซน มันกาย สมพอมันสิได้ตอกหลายหั่นล่ะบ่ได้ เออ บัดเฮาอัน บัดเฮาใส่ตอกซ้อนไปแล้ว เฮาจะค่อยมาจัดเอาก้นมัน ใส่ตอกซ้อนแล้ว แล้วเฮาก็มาจัดก้นมัน สานไปเกิน หนึ่ง สอง สาม สี่ ห้า หก ลงเส้นมาก อันนี้เอาเข้าจักหน่อยทั้งนี้ ตอกซั่งข้างละ 14 ข้างละ 16 ถี่กว่านี้อีก ตอกซั่งมัน เพิ่มเม็ดตอกเข้าไป ของหน่วยส่ำนี้เฮาเอาแค่ข้างละ 14 นี่ก็สมควรอยู่ เอากะว่าเบิ่งก้นมันให้มันเสมอ ใส่ตอกซ้อนเข้าไป จึ๊บ ซ้อนตอก พอเฮาซ้อนตอกแล้วเฮาจะเอาตอกสานมาสานล็อกไว้มัน ตอกสานล็อกไว้ซะก่อน ตอกสานนี้เฮาก็ส่วย ตอกสานที่แรกมันนี่เฮาส่วยซะก่อน ส่วยตอกมันไว้ทั้งสองเส้น การสานกระบะมืดมันนี่ต้องสานสองเส้นเด้อพี่น้อง สานลายขัด ลายขัดนี่ต้องสานสองเส้น ตรงเฮามาร์กเส้นใส่ตอกซ้อนให้มันอยู่ริมนี่พอดี เฮามาร์กไว้ เฮาก็เอาตามนั้น จึ๊บ เส้นที่สอง ไม้ตอกมันเป็นไม้แห้ง มันจักไว้โดนแด่ แต่ว่าหั้งกะแช่น้ำโดนอยู่ดอก โอเคอยู่ เฮาแช่น้ำไว้โดนแด่อยู่ จึ๊บ แล้วก็ใส่ตอกซ้อนเข้าไปอีก ตอกซ้อนนี่เฮาเลือกเส้นแข็งๆ ไว้จักหน่อย ใส่แจมัน เฮาใส่ตอกซ้อนเข้าไปปั๊บ เฮาจะสานล็อกปั๊บ จึ๊บ ส านล็อกไว้ซะก่อน บ่ให้มันแล่นออก เฮาก็จั่งค่อย เวลาเฮานั่น เฮาก็จั่งค่อยมาตรวจสอบเบิ่งก้นว่ามันถี่มันห่างขนาดใด เฮาก็จั่งค่อยจัด จัดก็ใส่ไม้ตอกเอาหั่นล่ะ แจนี่มันอยากออกจักหน่อย มันบ่ได้สาก ในเมื่อมันบ่ได้สาก เฮาก็จัดเข้า เฮาเบิ่งแล้วมุมแจมันสิบ่ได้สากกัน ก้นมันสิเหวอข้างใดข้างหนึ่ง อันนี้ทำไมไม่ไปทำอัน หลับ หลับ บอกให้ไปเฮ็ดอัน การบ้านมัน การคิดมัน เอาผ้าห่มมาห่มให้ลูกด้วย โอ้ คือนอนดีแท้เฮ้ย หลานสาวนี่ผมคือหลานชายมา บ่ เล็บฉีกปึ๊ด ตอกแข็ง จัดยาก จัดบ่อยากเข้า พอมาจอดแล้วเราก็บิดขึ้นมา สานไปอีกด้านหนึ่ง สานล็อกไว้ บ่ให้มันแล่น นี่สานมาฮอดนี่ ต่อไปมานี่เราก็สิได้แยกตอก แยกตอกซั่ง แต่ว่าตัวสานล็อกนี่ ล็อกไว้ซะก่อน ล็อกไว้ซะก่อน บ่ทันแยกตัวนี้ ใช้เวลาโดนเติบ นี่ เอาล็อกก้นไว้แล้วบัดนี้ ต่อไปเราก็สิมาตรวจสอบเบิ่งความห่างความถี่ เราก็สิมาจัดไม้ตอก เอาคลิปนี้เอาตอนก่อก้นให้พี่น้องได้เบิ่งกัน ตอนต่อไปก็สิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ